నోటికి కనుక నోరుంటే చినికి చాటైపోయేది. మీ దుంపల దగ్గర నేను నూడిల్స్ తినేటప్పుడు ఆలోచించాల్సిందే. ఈ టెన్షన్లో వీడియో కూడా పెట్టుకున్నాను చూశారు, అది గొప్పతనం అన్నమాట. మా ఉన్నదానిని పట్టుకున్నదానినే బాబా బాబా ఈ ఎండ ఏం కనిపిస్తున్నామో లేదు. ఈరోజు చెప్తా, ఇది కూడా బాగుంది, బెటర్గా ఉందా. ఇక్కడ నేను బాగున్నాను. ఈరోజు నేను ఎప్పుడు చేయని ఒక పని చేయబోతున్నాను, అదే రివర్ రాఫ్టింగ్. బాయ్. Ada kamu, thank you. It means apa? I hope in your heart, I hope in my heart just only you. Yeah, boyfriend song, but it's the kid like 10 years old. వెనకాల దేవుడు కూడా ఉన్నాడు, దండం పెట్టేసుకున్నాం. విషయం ఏంటంటే రివర్ రాఫ్టింగ్ అంటే పిచ్చ భయం అసలు, ఆ వాటర్లో నుంచి ఇలా జారటం ఇవన్నీ. అయితే ఈ ఫ్రెండ్స్ అందరూ వెళ్ళిపోదాం అంటున్నారు. సరే ఎలాగో వెళ్తున్నాను కదా, ఈ భయం పోవడానికి ఏం చేయాలి అంటే వ్లాగ్ చేసేస్తే బెటర్ అని అనిపించింది నాకు. ఈ వ్లాగ్ చేస్తున్నప్పుడు మీతో మాట్లాడుతున్నప్పుడు నాకు ఎందుకో ఫియర్ అనిపించదు. సో దిస్ వ్లాగ్ ఈజ్ ఇంటెండెడ్ టు లూజ్ మై ఫియర్. అలాగని చెప్పి మనకి ఏదైనా భయం ఉండేది కంపల్సరీగా చేయాలనే రూల్ ఏమీ లేదు, మనకు కావాలంటే చేయాలి. సో ఈరోజు నాకు చేయాలని అనిపిస్తోంది కూడా, అందుకని చేస్తున్నాను. మీరు ఉన్నారుగా నాతో, ఓకే? ధైర్యంగా ఉంటాను. ఓకే, బాయ్. ఇది నా పరిస్థితి. ఇక్కడ అన్నీ వేసేసుకున్నాము. ఇది వేసుకుంటే మునగరంట, పక్కా కదా? పక్కా. అందరు ధైర్యం ఇచ్చారు కాబట్టి నేను వెళ్తున్నాను. పైగా మీరున్నారు, అది మీరున్నారు, మీరు విన్నారు. పరిగెత్తద్దమ్మా. ఇదంతా నడుచుకుంటూ వెళ్ళాలి. ఓకే, సో ఈ పొలాల మీద నుంచి వెళ్తున్నాం. అమ్మా, వెనకాల ఇంకొన్ని ప్రాణులు, ముందర ఇంకొన్ని ప్రాణులు వెళ్తున్నాయి. ఏమిటో పెద్ద చాలా ధైర్యం లాగా, మొగుడు పిల్లలు అందరినీ వదిలేసి వచ్చి హాయిగా ఇలా షికారు. ఇది పరిస్థితి అమ్మా. ఒక్కళ్ళకి ఇంత రెస్పాన్సిబిలిటీ లేదమ్మా. పెద్ద రివర్ రాఫ్టింగ్కి వెళ్ళిపోతున్నారు, అందులో నన్ను కూడా పట్టుకొని. హూ ఇస్ రెస్పాన్సిబుల్? నిరంజన్ గారు, హూ ఇస్ రెస్పాన్సిబుల్? నాకేమైనా అయితే హూ ఇస్ రెస్పాన్సిబుల్? ఇదిగో చూడండి, చెప్తున్నాను, మొత్తం వీళ్ళే నన్ను పట్టుకొని పోతున్నారు. కంప్లీట్ రెస్పాన్సిబిలిటీ వీళ్ళదే. ఓకే, నాకేమైనా జరిగినట్టయితే వీళ్ళని పట్టుకోండి. అవును, వీళ్ళకి కూడా ఏదో ఒకటి జరుగుతుంది కదా. ఝాన్సీ రాణి రుద్రమ్మ దేవుళ్ళలాగా బయలుదేరుతున్నారు అందరూ. దేవుడు నారాయణ నారాయణ. అమ్మా, ఒకసారి ఏడుకొండలవాడ వెంకటరమణ అనుకోండమ్మా. ఆపద మొక్కులవాడ, ఎక్కడికి వెళ్ళినా నువ్వే కాపాడాలి స్వామి. అదేదో సినిమాలో బ్రహ్మానందం గారు రోలర్ కోస్టర్ ఎక్కినప్పుడు ఎక్స్ప్రెషన్ లాగా ఉండబోతున్నారు. చెమట గారుతుంది బాబోయ్, చెమట ఓడ్చి పనిచేసాం రా నాయన. అమ్మా, అమ్మో రివర్ కనిపిస్తుంది రోయ్. అదేనా మా బోటు? అదమ్మా పరిస్థితి, చూస్తున్నారుగా అది. ఓకే, Red Dragon is named our company. Okay. And now we have 10 kilometers, one time around 2 hours. ఇదిగో కొంతమంది ధైర్యంగా వచ్చిన వాళ్ళు స్లైడ్ చూసిన తర్వాత భయపడుతున్నారు. స్లైడ్ ఉంది కీర్తి, అని కాపాడుతావుగా. యూ జంప్, ఐ జంప్. ఓకే, మది. హాయ్ మది. చూడు, చాలా ప్రీ రిలీజ్లు షోస్ నా మీద ఆధారపడి ఉన్నాయి, నీకేం అర్థం కావట్లే. ఏ రకంగానూ వీడియో సరిగ్గా తీయలేకపోతున్నాను, నన్ను క్షమించండి. వాడేంటో మధ్యలో బూమ్ బూమ్ అంటున్నాడు. ఫార్వర్డ్ పెడల్ అంట మీ మొహాలు.
ఇందాక హేమ వచ్చి भारत माता की జై ఇండోనేషియా మాతాకి జై బాలి మాతాకి జై కాళీ మాతాకి Hold on. హోల్డ్ ఆన్ లవ్లీ హోల్డ్ ఆన్ పెద్ద వాటర్ ఫాల్స్ Okay, आगे चलो. ఆగే చలో ఓకే ఈ టెన్షన్ లో వీడియో కూడా పెట్టుకున్నాను చూసారు అది గొప్పతనం అన్నమాట ఇదిగో తెడ్డు వెళ్తుంది ఏ స్టాప్ స్టాప్ మది స్టాప్ When I say you stop, just put your pedal on like this. అన్నప్పుడు కెమెరా బయటికి రావాలి ఏ పాడి గట్టిగా పట్టుకో ఏ పాట పాడితే బాగుంటుంది ఒకటే జననం ఒకటే మరణం గెలుపు పొందే వరకు అలుపు లేదు మనకు వచ్చింది రాయ్ హోల్డ్ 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 పట్టుకునే ఉన్నాను కీర్తి పట్టుకునే ఉన్నానమ్మా పట్టుకున్న దానిని పట్టుకున్న దానినే నిజంగా నేను కామెడీ చేయట్లేదు ఇది భయంలో నుంచి వస్తున్నటువంటి శబ్దాలు కొన్ని ఫియర్స్ మనకి ఎలా వచ్చేస్తాయి అంటే ఏమైనా జరిగిన ఇన్సిడెంట్ వల్ల జరుగుతుంది నేను కళ్యాణ ప్రాప్తిరస్తు సినిమా చేసినప్పుడు ఒక షాట్లో హీరో పైన నుంచి జారుతూ ఆ జలపాతం దగ్గర నేను నించొని ఉంటాను ఒక జస్ట్ కాళ్ళు పెట్టుకొని నించున్నా అక్కడికి ఆయన వచ్చి నన్ను పట్టుకోవాలన్నమాట ఆ పట్టుకునే క్రమంలో ఏమైందంటే ఆయన వెయిట్ వల్ల నా మీద వచ్చి పడ్డాడు ఆ పడడం నేను జారి నీళ్ళల్లోకి వెళ్ళిపోయి పడిపోయాను కొంత దూరం కొట్టుకొని వెళ్ళిపోయాను అక్కడెక్కడో ఒక డైరెక్షన్ డిపార్ట్మెంట్ అసిస్టెంట్ డైరెక్టర్ దూకి వచ్చి నన్ను కాపాడాడు లేకపోతే ఆ జలపాతం ఎక్కడ కలుస్తుందో మనకు తెలియదు సో ఆ ఎక్స్పీరియన్స్ తర్వాత నుంచి ఇట్ హెస్ ఆల్వేస్ బీన్ భయం ఇవాళ పోగొట్టుకుంటున్నాం ఓకే సో బ్రేక్ తీసుకున్నాం ఇప్పుడు అంటే ఇంత బాగా మేము చేసినందుకు మంచి ఫుడ్ పెడుతున్నారు మా డబ్బులతోనే మొత్తం ఇది చూపించావా ఒకసారి ఇప్పటి వరకు ఈ వ్యూగా కనిపించింది నా టెన్షన్ కొన్ని నా మొహం మా బోటు స్టకప్ అయిందమ్మా ఓకే సో షేక్ షేక్ చేసి మేము వెళ్ళిపోతే ఇక్కడ బోట్ స్టకప్ అయింది దాంట్లో నుంచి తీసే ప్రయత్నం చేస్తున్నాడు ఓకే అమ్మయ్య బయటపడ్డావురా ఓకే ఓకే నాయనా ఓకే ఫార్వర్డ్ పెడల్ మళ్ళీ ఒకసారి చూడండి నన్ను చేసాను నాకు బట్ ఐ గాట్ వన్ షాట్ చూడలేదా ఒకసారి చూడండి నీ పేరు చూస్తున్నారా మీరు వెనకాల వీళ్ళందరూ కలిసి నన్ను టార్చర్ పెట్టడానికి దీనిలోకి ఎక్కించారు చేతులు ఓకే బూము అమ్మా ఒరే భూమ్ అంటే ఇలా అనుకోలేదురా మేము ఎడిటర్ గారు చచ్చిపోతూ ఉంటారు దీనికి రకరకాల యాంగిల్లో వస్తుంది వీడియో చెప్తున్నా లుక్ ఎట్ దట్ వాటర్ ఫాల్స్ మీకు కనిపించాను ఓకే కనిపించిందా ఏంటి నా తలలు ఏం కాదు
ముందుకి ముందుకి ఆయన తెలుగు చెప్తున్నాడు. కాపాడడానికి వస్తున్నాను. కాపాడడానికి అక్కడ ఇరుక్కుపోయింది. మేము వెళ్తున్నాం. ఆఖరికి మనం కాపాడే స్టేజ్కి వచ్చేసాం. అయ్యా అయ్యా బోటుకి కనుక నోరుంటే చినిగి చాటైపోయేది. మీ దుంపల దగ్గర నేను నూడిల్స్ తినేటప్పుడు ఆలోచించాల్సిందే. నువ్వు ఇటు రారా, నువ్వు ఇటు రా ముందు. అమ్మా ఓకే, సో ఆల్మోస్ట్ భయం పోవచ్చు. ఏదైతే ఉండిందో, నేను జారాను, వాటర్లో నుంచి పడ్డాను, కొట్టుకుపోయాను, డైరెక్షన్ డిపార్ట్మెంట్ వాళ్ళు నన్ను కాపాడారు, అవన్నీ చాలా వరకు ఇప్పుడు ఈ ట్రిప్తో ఎగిరిపోయింది. ఐఎమ్ హ్యాపీ దట్ ఐ కుడ్ గెట్ ఓవర్ ఇట్. సో మీకు కూడా ఏమైనా ఫియర్ ఉన్నట్టయితే జస్ట్ ఆలోచించండి. అంటే మరీ వెళ్ళి మనం అలాంటి సిచ్యువేషన్స్లో పడక్కర్లేదు, కానీ ఏవైనా ఫియర్స్ లైక్ విచ్ ఆర్ నాట్ రియల్ మేబీ వర్త్ ద బాలీ ట్రిప్. అమేజింగ్ అమేజింగ్ రివర్ రాఫ్టింగ్. ఎంజాయ్ దిస్ థరోలీ. వస్తా ఎక్కడికైనా వస్తా. ఓకే, సో యాక్చువల్లీ నేను రివర్ రాఫ్టింగ్ స్టార్ట్ చేసినప్పుడు మాత్రం బాగా భయపడ్డాను, కానీ దిస్ ఇస్ టూ గుడ్. చాలా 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 బాగుంది. బాగా ఎంజాయ్ చేశాను నేను. బాలి వస్తే మాత్రం మిస్ అవ్వకండి దిస్ రివర్ రాఫ్టింగ్. టాటా చెప్పండి. Suma, like, share and subscribe. Love you. Bye. పెద్ద స్లైడ్, పెద్దది, full tight.